নিষিদ্ধ অস, আমি মসজিদে তোর পিছ ছাড়তাম না। তুই আমার বন্ধু আছে, বন্ধু থাকবে। সভাপতি, সভাপতি। আল্লাহ কি তো তোমারে বস মানি বস। সভাপতিরে 3 মাসর ভিতরে আমি গিরিঙ্গি লাগাই, আমি পটাইরাম। তুই চিন্তা করিস না। সভাপতি, সভাপতি কি গো? এই সভাপতি রে! সভাপতি রে! এই মজিদ! মামা, কুনু দরকার নি মামা? ওই, ওই, দরকার আছে। মামা, আমার দরকার আছিল বাবু, সামনে একটু। দল লগে তুমি কিতা? নিষিদ্ধ প্লেয়ার এগুর লগে কিতা তুমি? না মামা, আসলে আমার একটা প্রাইভেট দরকার আছে। প্রাইভেট দরকার কিতা? এ তারে কতবার নিষিদ্ধ করছি আমরা। ইটা শরমর কথা মামা, একটা দরকার আছে, বুঝছেন নি? বুঝছেন নি? দরকার আলা করে দরকার আলা। ও যে আপনে আমার হাতো মারলা, ও যে আমার ডিম্মু আর ফিবুলার মাঝামাঝি যে মারলা। মামা, যদি আমার আড্ডি ছিঁড় ধরতো, যদি মেডিকেলে যাইতাম, ই টেকা কে দিলো নে মামা? আইজ আপনে জানো সাকিব আল হাসানর, হ্যাঁ, একটা আঙ্গুলো ইয়ে অইছিল, ডাক্তারে কইছে সারা জীবন আর ভালা অইতো নায়। আইজ মামা আমার যে ক্যারিয়ার আছে ক্রিকেটর মামা, আইজ কিতা করলাম মামা? আইজ ক্যারিয়ার কিতা অইলো মামা? আমি আপনার সম্মান করি মামা সব সময়। আপনে ক্লাব সভাপতি লন্ডন থাকি আইয়া আমরারে ক্লাব দিছইন, আমরারে অনেক সুযোগ দিছইন। তো মামা ও যে আড্ডি খানো মারলাম মামা, মামা আমার গাল আছিল না, মামা লাই আছিল না মামা, মামা মারতা পারতা। আপনে যে আরেকটা প্লেয়ার লগে থাকার লগে আপনে আমারে আড্ডির মাঝে মামা ছিঁড় ধরাইলা মামা। মামা এখন আমার কিতা অইতো মামা? মামা, আপনে কইরা বিকালে দেখিয়া দিতা। আমার এখন তো বুঝিয়া এখন। আচ্ছা, রবা, বিকালে দেখিয়া দেবো না, এই কথা বুঝছো নি? আমার কথা শেষ অইছে না, মামা, আমার কথা শেষ না। আমার কথা অইলো, আড্ডির মাঝে যে আপনে মারলা, ও যে আড্ডিটা, আপনে যে বাড়িটা মারছইন, দেখউক্কা চাইন, ইখান মানব দেহের সর্বাপেক্ষা বড় যে আড্ডি, এই আড্ডির মাঝে যে ছিঁড় ধরবো, মামা, ইগু কে দিব, মামা? মামা, ইটা কে দিব, মামা? আচ্ছা, রবা, পাইমু নে, রবা, বিকালে বিচারটা দেখিয়া দেবো। না, না, আপনে কিতা কইতা, মামা, ইটা কিতা কইতা? না, না, মামা, আমার কথা শেষ নাই। আচ্ছা, রবা। মামা, আমার কথা শেষ নাই। মামা, মামা, আমার কথা শেষ অইছে না, মামা। আমার কথা শেষ অইছে না। স্যার, এ তো খুব ফেরুয়া, আপনি খুব ই করতেছেন। মামা, আমার দুইটা কথা শুনেন, মামা, আমার কথা শেষ অইছে না, মামা। মামা, আমার দুইটা কথা শুনেন, মামা। মামা, আমার শেষ না কথা। মামা, আমার কথা শুনেন। মামা, মামা, আমার আজকে যে এই যে আতো আপনে মারলা, মামা, আমি মুস্তাফিজুর বলার অইছে মারলাম। মামা, আউট সুইং দিব কিলা, ইন সুইং দিব কিলা? মামা, মামা, আমি কিলা দিব? মামা, আমার কথা শুনেন, মামা। মামা, মামা। স্যার, আমি তাহলে এখন যাই, আর একটু খেলার বিষয়টা একটু দেখেন। ঠিক আছে ভাগনা, যাও, আমি একটা গিয়া চা খাই। আচ্ছা, ঠিক আছে, আমি যাই। সালাম আলাইকুম। মাজুর সাহেব, একটা চা দেউক্কা। তারারও চা দেউক্কা। ফেরুয়া লাগাল পাইলিছে রে বা, আজকে একটা। ও ফেরুয়া তোমার লাগাল পাইলিছে। ও, বড় ফেরুয়া পাইলিছে। জি অয়, জি অয়। এই ফেরুয়া, এই ফেরুয়া বাস্তা গেলে আমি ফেরুয়া থাকি। মামা, আপনে ওখানে নি, মামা? মামা, আমি আস্তা গাঁও আপনার কাছে, মামা। মামা, ও যে মানে মারিয়া আইলে, মামা। মামা, আপনে কি একটা জবাব তো দিয়া আইতে আসলা, হ্যাঁ? না, না, তোমার রেসপন্স তো করতে আসলা, মামা। মামা, ও যে আমার আড্ডিত মারলা, মামা। মামা, আমি মুস্তাফিজুর রহমান বলার অইতাম, মামা। আমি এখন in swing, of cutter, leg cutter দিয়া দিব, আপনে জবাব দেউক্কা। আচ্ছা, ভাই, একটা তো মারছি রে, বড় শখে মারছি। না, না, মামা, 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 পৃথিবীর 60 ভাগ মানুষ, মামা, হাড্ডি জনিত রোগে, মামা, আক্রান্ত, মামা। বড় মামা, আপনে জানেন নি? রে, ও। আচ্ছা, ভাই, একটা তো মারছিলাম রে বাবা, বুঝছইন না, আল্লাহ তো মাফ কইরা না, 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 মামা, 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 এই কথা কইলে আমার গুনাহগার বানাইবা, মামা। মামা, আমার কথা ইখান না, মামা। মামা, আমার কথা অইলো, আপনে আমার মামা, আপনে আমার ক্লাব সভাপতি, আপনে আমারে মারতা পারইন, কিন্তু মারার তো একটা অঙ্গ আছে বা। আমি একটা বোলার, আমার একটা বোলিং এর একটা জায়গা, মূল জায়গা আপনে মারি দিলা। আপনে আমার ক্যারিয়ার লইয়া, মামা, আপনে আমার লগে চলে না। আচ্ছা, রে বাবা, বড় একটা ফেরুয়া লাগাল পাইলো, বড় বিরক্ত লাগে রে বাবা। তোমার ভাই দিলে ফেরুয়া লাগাল। বাবা, আপনে যে মারতা ধরলা, আপনে কিতা বুঝলা? আপনারা বুঝইন নি ক্রিকেট খেলা? আপনারা বুঝইন নি, আপনে বোলার, কিতা বুঝইন নি? অখন ফেরুয়া আপনার লাগাল পাইলি যে, অখন আপনে বউক্কা বইয়া চা এটা খাউক্কা আমরার লগে। আমি তো বেয়াদবি করাম না, আমি তো কোনো বেয়াদবি করাম না, আমি তো তার লগে একটা জিনিস বুঝাই দিলাম। বউক্কা বইয়া চা এটা খাউক্কা, আর মুরব্বিরে অখন আর বিরক্ত করিও না। বড় শখ কইরা একটা চা লইছিলাম, বুঝছো নি, চা খাইতাম আমরা, বুঝছো নি, চাটা মুখটা খাইবার না, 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 মামা, মামা, আমি এখনো কইরাম, মামা, আমি কোনো বেয়াদবি করাম না, আপনারে আমি এখনো সম্মান দিরাম, মামা। আমি চাইরাম আমার কথা একটা সুষ্ঠু জবাব চাইরাম, মামা। আমার জবাব দেউক্কা আপনে। আচ্ছা রে বাবা, বিকালে পাইমু নে রে বাবা, বিকালে দেখা কইরো। না, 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 মামা, মামা, বিকালে কেনে পাইতো, মামা? মামা, এখন অত সুন্দর একটা দিন রইছে, মামা। সব রইছে মানুষ। আমার একটা সুষ্ঠু একটা জবাব দেউক্কা, মামা। আচ্ছা রে বাবা, রে মাফ কর রে বাবা, তুই আমারে, বিকালে আমি এটা দেখিয়া দেবো। মামা, ইয়াল্লা, ইয়াল্লা, মাফ কইলে মামা, আমার গুনাহগার বানাইলিবা রে, মামা, আমার গুনাহগার বানাইলিবা রে, মামা, মামা, আমার গুনাহগার বানাইলিবা। আচ্ছা, আচ্ছা, আচ্ছা। এই তো ঠিক আছে, একটু পরে কথা কইরাম। মামা কই? কোন মামা বাবা? ওই যে ক্লাব সভাপতি। ক্লাব সভাপতি, তাইন তো গোসলো। গোসলো না? হ্যাঁ, কেনে, কিতা অইছে? পুকুর ঘাটো। হ্যাঁ, তো পুকুর ঘাটো গোসল কররা। অইছে। সালাম আলাইকুম মামা। ওয়ালাইকুম আসসালাম। তুই ওখানো আইছো নি বা? আমার কথা তো শেষ নাই মামা। আমার কথা অইলো, আপনার গেছে আমি একটা সুষ্ঠু জবাব পাইয়া তো মামা আমি ভাত খাই। দেখো কে কি ড্রেস আমার। বুঝছি রে বাবা, আমি তো কইলাম তোমারে, বারবারও কইলাম বলে আমি পরে দেখি। না, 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 মামা, মামা, ও যে বারবার কইলা দেখার কথা, দেখার কথা তো ইগু আইছে না বা। আপনে আমার মামা, আমি আপনার ভাগনা। আমার কথা অইলো, আপনে আমরার সভাপতি, আপনে সুষ্ঠু একটা বিচার করতা, ও যে আমার আড্ডি খানো মারলা আপনে। আইজ যে আপনে বাছ বিচার করলা না, আইজ কত ঘরে ঘরে মুস্তাফিজ জন্ম নিয়া আছে, ঘরে ঘরে আপনে নষ্ট করবায়। আপনে জানইন নি, ই আড্ডির কতখান যুক্তিসঙ্গত, আমি একটা লেফটি বোলার, আমি যে সময় ইন সুইং দিমু, আমি আবারও কইলাম, ও যে মুস্তাফিজে অফ কাটার মারে, লেগ কাটার মারে, মামা, সব আড্ডির কারবার, মামা, সব আড্ডির কারবার। বুঝছি রে, আমি তো কইলাম তো পরে দেখিয়া দিমু। না, না, মামা, বারবার খালি বিরক্ত এই যে 200, না, 206টা আড্ডি দি মানব দেহ গঠিত মামা। একটা আড্ডি নষ্ট অইলে আপনে মনে করইন নি মানুষর অঙ্গ সঠিকভাবে কাজ করবো মামা? মামা, আইজকে ওই যে আপনে আমার আড্ডিত মারলা মামা, আইজ জানইন নি আড্ডির মাঝে কিতা করে, চিমনি চিমনি করি বেদনা করে মামা। আমার তো মনে অয় কার্ডিওলজিস্টর গেলেও গেলে এ গিয়া আমার আত মারা করতে পারতো না মামা। আচ্ছা, আর বা ট্যাবলেট খাইবা না, ট্যাবলেট খাইবা। না, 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 মামা, মামা, আমি কেন মামা, মামা, না, ট্যাবলেট, মামা, ট্যাবলেট, এই আতর ভিতরে সর্বাঙ্গে ব্যথা, ওষুধ দিব কুতা মামা? ওই তো না মামা। মামা, আপনে আমার কথা বুঝুক্কা। দিমু রে বাবা, এখন আইছে গোসল করতা বলছি না, ফুসকুনি গোসল করতা বা, আপনে গোসল করতা, খাইতা বা মামা, আপনে আমার মামা, আমি আপনার সম্মান করি। আইছি রে বাবা, গোসল করার লাগি, একটু শান্তি করার লাগি, রেস্ট লইবার লাগি, রেস্ট লইতেও দিরা না। না, বুঝছো নি? আপনে তো আমার সহ্য সাতাই দিরা রে বাবা, বুঝছো নি? আপনে আমার কথার জবাব দিরা না, মামা, সঠিক কথা জবাব দিরা না, মামা। না, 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 আপনে আমার জবাব দিরা না, মামা। আপনে গোসল করতা, মামা, ভালা কথা, মামা। আপনে সুন্দর মানুষ, মামা। বইয়া বইয়া আমার লগে মাতুক্কা, আমিও মাতি। কথাই কেন, মামা? কথা অইলো যে একটা সুষ্ঠু জবাব আমি চাইরাম, মামা, বুঝছো নি? মানে, ইটা কথা না, মামা। কথা অইলো যে ওই যে আপনে আত দিরা মামা। আমার লগে মাতুক্কা, মামা, আমার লগে মাতুক্কা। আচ্ছা রে বাবা, আমি কইলাম তো রে বাবা, ইটা দেখিয়া দিমু, বুঝছো নি? গোসল করা তো আইছি, গোসল করা তো শান্তি। মামা, ইটা না, আপনে ইটা আমার ক্যারিয়ারের বিষয়, মামা। আমার ক্যারিয়ারের বিষয়। আপনে আমারে পারতা না অস্ট্রেলিয়া গিয়া ইটা না পারতে কইতে, মামা। আমার কথা, আমার কথা শেষ না, মামা। আপনে আমার কথা শেষ করুক্কা। আপনে আমার সঠিক এটা বুঝুক্কা। আইজ বুঝমু রে বাবা, বুঝছো নি? কইলাম তো না, বেটা, পরে আমি ইটা পাইমু নে রে বাবা। আমি একটা বুঝ চাই, আমি আপনার কাছে কোনো সঠিক বুঝ পাইছি না। কত বেচাউর রে বাবা, বুঝছো নি? কোনো আনো আর দেখছি না রে বাবা, তোমার। না, না, আমি কইলাম তো রে বাবা, আপনি আমার কথাটা শেষ করুক্কা, মামা। না, না, আমার, বুঝছো নি রে বাবা? না, আমার কথাটা শেষ করুন। ও আল্লাহ, ই কোন মানুষ পাইলাম? মামা গেলা কই? এ দাড়ির বুয়া গেলা কই? মামা! মাথায় নিল কিনা একটা বে?